どうか御父がその栄光の豊かさに従って内なる人に働く御霊により力を持ってあなた方を強めてくださいますように、信仰によってあなた方の心の内にキリストを住まわせてくださいますように、そして愛に根ざし愛に基礎を置いているあなた方がすべての生徒たちと共にその広さ、長さ、高さ、深さがどれほどであるかを理解する力を持つようになり、人知をはるかに超えたキリストの愛を知ることができますように、そのようにして神の満ち溢れる豊かさにまであなた方が満たされますように。一緒に賛美しましょう。新漢日3章から21番、褒めたたえよ力強き主を。主の祈りを共に祈ります。今日は現代語で祈ります。天にいます私たちの父よ、皆が崇められますように、御国が来ますように、御心が天で行われるように地でも行われますように。私たちの日ごとの糧を今日もお与えください。私たちの負い目をお許しください。私たちに負い目がある人たちを許しました。私たちを試みに合わせないで悪からお救いください。国と力と栄えは常しえるあなたのものだからです。アーメン。私たちを代表して新井幸子長老が祈ります。お祈りします。愛する天のお父様、皆をあがめ感謝いたします。日々いろいろなことがありますけれども、神様が、聖霊の神様が共にいてくださって、守り導いてくださることを本当に心から感謝いたします。信仰は望んでいる事柄を保証し、目に見えないものを確信させるものだと言われます。信仰によって私たちはこの世界が神の言葉で作られたことを悟り、見えるものが目に見えるものからできたことではないことを悟ります。今週いろいろなことが現場で起きておりますけれども、主よ、信仰がなくならないように本当に祈ってくださって、またこのように礼拝を捧げる恵みを本当にありがとうございます。また子どもたちが今日
ゼオクが病気で休んでますけれども、主よそこの上にも、また今礼拝に参加できないものの上にも、主よどうぞあなたが御手を持って豊かに同じ恵みと祝福を、そして病気の者は早く回復をされますようにと心からお祈りいたします。カバメント、ビジョン、ドリーム、イメージ、プラクティスと、今年のレマント世界大会のメッセージでしたけれども、今子どもたちに一つ一つそれを挙げています。今日はヨセフのところでした。ヨセフはドリームで世界福音化を本当に夢を見たと言われています。どうぞこの教会が小さい目ですけれども、いろいろなことが日々各現場で起きていることと思いますけれども、主よあなたが私たちを御言葉を持って導いてくださいますように、そして本部の御言葉からずれることなく共に歩んでいくことができるように、主よどうぞ導いてください。経済的にもいろいろな大変なところを私たちが取らされておりますけれども、主よ私たちが自立して個人化でやっていくことをあなたが望んでいますから、必ず教会はあなたが責任を持ってくださると、確信しております。そして各現場もあなたが、導いてくださって責任を持ってくださると信じております。どうぞ主よあなたが、守って、導いて、くださいますように、伝道者の生活62のビジョンをそれぞれが、個人化して自分のものとしていきますように、早く行ったり、遅く行ったりそうではなく共に、そのビジョンを一つ一つを歩いて行かれるミッションライフ教会として、ありたいと思います。一つ一つ問題があるときに、共に祈り合うそのような、ミッションライフをあなたが立て上げて生きてくださっているから本当にありがとうございます。小さな群れであっても心は一つになって、それぞれのからそしてまた、日本にはまだたくさんの教団があります。教団教派があります。その教団教派も主をどうぞ私たちの歩みを見て変化されていくことができますように、また私たちの総会には九州からまたたくさん個人の教会と北海道までありますけれども、どうぞ主よそれぞれのカラーはありますが目指すところは一緒です。どうぞあなたが導いてください。そして、この日本は、暗闇が多く働いております。どうぞその暗闇の中でその霊的な目がはっきりとみんなが見えるように、現れてください。これからの後先生に霊力、知力、経済、健康、人力5つの力を増し加えて今から語られる、御言葉を一人一人、聖霊様が一人一人の心に深く釘のように入るように働いてください。最初から最後まであなたに全てを委ねし届けイエス・キリストの皆によってこの祈りを御前にお捧げいたします。アーメン。短い説ですので、みんなで一緒に読みたいと思います。
使徒の働き1章8節です。では一緒に読みましょう。しかし、聖霊に与えられた我がこの世の方々は力を持ちます。そして、エルサレム、ユダヤ、サマリアの全土、イスラエルの父の先まで私の証人となります。賛美をした後で、キリストを伝える人、キリストを伝える教会という題で説教します。賛美歌は新漢日参照歌270番、救い主の愛と。私たちが最も大切にする日本柱は福音と宣教です。 우리들에게 아주 중요한 두 개의 기둥은 복음과 선교입니다. 先週のキリストだけで幸せというのが福音だとしたら、今日のキリストを伝えるというのが宣教です。 저번 주 그리스도만으로 행복하다는 것이 복음이라면 오늘은 그리스도를 전하는 것이 선교입니다. 宣教は宗教勧誘とかノルマのようなものではなく、神様の祝福を体験していくことです。 선교는 종교 권위나 할당량 같은 것이 아니라 하나님의 축복을 체험하는 것입니다. 皆さんの人生とこの教会の歩みが宣教の祝福あふれるものとなっていくようにと願います。 여러분의 인생과 이 교회의 발걸음이 선교의 복음이 넘치는 것이 되기를 바랍니다. まずはキリストを伝える人について整理しましょう。 먼저 그리스도를 전하는 사람에 대해서 정리해 보겠습니다. 私たちはキリストを知り、キリストの祝福の中に生きるものとされました。 우리들은 그리스도를 알고 그리스도의 축복 속에서 살게 된 자들입니다. キリストは私たちのすべての問題を解決し、私たちを暗闇から解放してくださいました。
그리스도는 모든 문제를 해결하고 우리들을 암흑에서 해방시켜 주셨습니다. 私たちは癒されてサミットに立ち、 우리들은 치유되어서 서밋으로 세워주시고 神のしもべとして神様の働きをしていくようになります。 하나님의 종으로서 하나님의 역사를 해 나가게 됩니다. その神様の働きが宣教です。 그 하나님의 역사가 선교입니다. 宣教というのは福音を知ることとセットのことで、私たちが福音の中にあればそのまま宣教も出てきます。 선교라는 것은 복음을 알고 있는 것과 세트로 우리들이 복음 속에 있다면 그대로 선교도 되어집니다. どうやったら伝道できますかという質問が出てくることがありますが、 어떻게 하면 선교가 됩니까? 라는 질문을 하는 경우도 있는데 実は本当にキリストの祝福を体験している人はそういう質問をしません。 사실은 정말로 그리스도의 축복을 체험한 사람이라면 그와 같은 질문을 하지 않습니다. キリストが素晴らしいので、当たり前のようにそれを人に伝えます。 그리스도가 훌륭하기 때문에 당연한 것처럼 사람에게 전달하게 됩니다. 美味しいお店とか、 맛있는 가게라든가 使ってみてよかったグッズ、 사용해보고 아주 좋았던 물건이나 うまくいった技術とか問題解決方法などは自然に人に伝えたくなると思います。 잘 되어진 기술이나 문제 해결의 방법 등은 자연스럽게 사람에게 전달된다고 생각합니다. 福音もそのようにして人に伝えます。 복음도 그와 같이 사람들에게 전달됩니다. ですから今週の説教は先週の説教とセットになっています。 그렇기 때문에 이번 주의 설교는 저번 주의 설교와 한 세트로 되어 있습니다. キリストで幸せになった人がキリストを伝えます。 그리스도로 행복해진 사람이 그리스도를 전하게 됩니다. 今日の御言葉であなた方は証人となると言われていることに注目してください。 오늘의 성경 말씀에서 당신들은 증인이 되리라 라고 말한 것에 주목해 주시기 바랍니다. 証人というのは何かを教えるのではなくて 증인이라는 것은 무엇인가를 가리키는 것이 아니라 自分が体験したことをそのまま証言する人のことです。 자기가 체험한 것을 그대로 증언하는 사람을 말합니다. キリストはこんなに素晴らしいんだ。 그리스도는 이렇게 훌륭하다. キリストを信じて幸せになった。 그리스도를 믿고 행복해졌다. 平安だ。守られているんだ。 평안하다. 보호를 받고 있다. 問題から抜け出した。 문제에서 빠져나왔다. 私は癒された。 나는 치유를 받았다. そういうことをそのまま伝えることが証人になるということです。 그런 것들을 있는 그대로 전달하는 것이 증인이 되는 것입니다. また言葉で伝えるだけでなく 또한 말만 전달하는 것이 아니라 福音の祝福の中で生きていること自体がキリストの証人となることです。 복음 속에서 살아가는 것 그 자체가 그리스도의 증인이 되는 것입니다. そして、相手の人が救われるためにはキリストを正確に説明しキリストを受け入れるところまで導く必要がありますから 그리고 상대의 사람이 구원되기를 위해서는 그리스도를 정확히 설명하고 그리스도를 영접할 때까지 인도할 필요가 있기 때문입니다. そのために福音の道などで救いの道などで福音とか受け入れの祈りを整理していつでも語れるようにしておきます。 그것을 위해서 구원의 길 등으로 복음이나 영접 기도 등을 정리하고 언제든지 이야기할 수 있도록 해야 합니다. 第一ペテロの3章15節にはこういう御言葉があります。 베드로전서 3장 15절에는 이런 말씀이 있습니다. あなた方のうちにある希望について説明を求める人には誰にでもいつでも弁明できるようにをしていなさい。 너희 마음에 그리스도를 주로 삼아 거룩하게 하고 너희 속에 있는 소망에 관한 이유를 묻는 자에게는 대답할 것을 항상 예비하되 온유와 두려움으로 하고 証人という部分 증인이라는 부분 自分のキリスト体験は準備していなくてもすぐに語れます。 자기의 그리스도에 대한 부분은 준비하지 않아도 바로 증거를 할 수 있습니다.
キリストを正確に説明するというところは 그리스도를 정확하게 설명하는 부분에 대해서는 ちょっと準備が必要ですから 조금은 준비가 필요하기 때문에 救いの道を何度もやったりして日頃から備えておきます。 구원의 길을 몇 번이나 연습하면서 평상시부터 준비를 해야 합니다. そのようにして伝道者となっていきますけれども、 그렇게 하면서 전도자가 되어지는 것인데 そのような伝道の準備はできても伝道するきっかけがないという人もいるでしょう。 그런 전도의 준비를 할 수 있지만 전도할 기회가 없어요 라고 하는 사람들도 있습니다. でもそれは間違いです。 하지만 그것은 틀린 것입니다. 福音を伝えたいと願う人には神様はちゃんと伝道する機会や方法を与えてくださいます。 복음을 전하고 싶다고 소망하는 사람은 하나님이 확실히 전도할 기회나 방법을 전해주시기 때문에 하나님을 믿으시기 바랍니다. 神様を信じたいと思います。 하나님을 믿으시기 바랍니다. そのようにこの神様に対する願いを通して答えを受けて 그와 같이 소망을 통해서 응답을 받고 私の伝道を発見してください。 나의 전도를 발견하시기 바랍니다. 神様がその人ができる伝道というのを与えてくださいます。 하나님이 그 사람이 할 수 있는 전도의 방법을 알려주실 것입니다. 私たちは根本的に考え方を変える必要があります。 우리들은 근본적으로 생각하는 방법을 바꿀 필요가 있습니다. 救いは 100% 神様の恵みですけれども、 구원은 100% 하나님의 은혜입니다만 同じように伝道も 100% 神様の恵みです。 이와 같이 전도도 100% 하나님의 은혜입니다. 私たちは神様が開いてくださる宣教をただ体験していけば良いのです。 우리들은 하나님이 열어주시는 선교를 그냥 체험해 나가면 되는 것입니다. 宣教が神様の働きだということを聖霊という観点から 선교가 하나님이 역사라는 것을 성령이라는 관점으로부터 また契約という観点からもう少し整理します。 또 언약이라는 관점에서 조금 더 정리하겠습니다. まず今日の御言葉を見てみると聖霊が望まれるときに力を受けると書いてありました。 오늘의 말씀을 보면 성령이 임하시면 권능을 받는다라고 하였습니다. 聖書の話を見てみると神の霊である聖霊が注がれると神様のミッションが行われるということを発見します。 성경의 말씀을 보면 하나님은 영이시고 성령을 부어주실 때에 하나님의 미션이 이루어진다는 것을 발견하게 됩니다. サムソンに神の霊が下ってサムソンはペリシテ人を打ち倒しました。 삼손에게 하나님의 영이 내리고 삼손은 페르시아인을 무너뜨리게 됩니다. ダビデに神の霊が激しく下ってダビデはサウル王の悪霊を追い出し次の王となっていく歩みを始めました。 다윗에게 하나님의 영이 심히 내리고 다윗은 사울 왕의 악령을 쫓아내고 다음 왕이 되어가는 걸음을 시작했습니다. 今の時代の神様のミッションはペリシテ人をやっつけることではなくて世界の福音化です。 지금 시대에 하나님의 미션은 페르시아인을 물리치는 것이 아니라 세계 복음화입니다. 私たちが聖霊に満たされるときに私たちは力を受けて地の果てまでキリストの証人として出ていくようになります。 우리들은 성령에 충만해질 때 우리들은 권능을 받고 땅끝까지 그리스도의 증인이 되어집니다. 伝道というのは霊的な働きです。 전도라는 것은 성령의 역사입니다. A から B へと考え方を変えさせるのではなくて A에서 B로 생각을 바꾸는 것이 아니라 サタンに捕らえられている人を神のもとへと導きます。 사단에게 붙잡힌 사람을 하나님에게 인도하는 것입니다. 先週も話しましたが聖霊によらなければそもそも神を理解することができません。 저번 주에도 말씀을 했습니다만 성령에 의하지 않으면 하나님을 이해할 수가 없습니다. 第2コリント12章3節にあるように聖霊によるのでなければ誰もイエスは主ですということはできません。 고린도후서 12장 3절에 의하면 성령에 의하지 않으면 그 누구도 예수를 주님이라 말할 수 없습니다.
ですから伝道を宗教勧誘のように思わないでください。 그렇기 때문에 복음을 선교를 종교 권유와 같이 생각하지 않으시기 바랍니다. 第一テサロニケ1章5節には 데살로니가전서 1장 5절에는 私たちの福音は言葉だけではなく力と精霊と強い確信を伴ってあなた方の間に届いたと書かれています。 이는 우리 복음이 말로만 너희에게 이른 것이 아니라 오직 능력과 성령과 큰 확신으로 된 것이니 우리가 너희 가운데서 너희를 위하여 어떠한 사람이 된 것은 너희 아는 바와 같으니라 라고 적혀 있습니다. 伝道は一生懸命頭を回してすることではなく 전도는 죽도록 머리를 굴리는 것이 아니라 言葉巧みに上手に導くものではなく 말을 교묘하게 잘 사용하는 것도 아니고 聖霊に満たされた私たちが 성령에 충만하게 된 우리들이 聖霊に導かれた現場で 성령에 인도된 현장에서 神様がなされる救いの働きを体験していくことです。 하나님이 성취한 구원의 역사를 체험하는 것입니다. そしてまた伝道宣教というものは必ず実現する神様の契約約束の中にあるものです。 그리고 또한 전도 선교라는 것은 반드시 실현되는 하나님의 계약, 약속의 속에 있는 것입니다. 神様が最も願っておられることは 하나님이 가장 원하시는 것은 一人でも多くの魂が神様のもとに帰ってくること。 한 사람이라도 많은 영혼이 하나님의 곁으로 돌아오는 것, つまり宣教です。 즉 선교입니다. 世界の歴史はこの神様の願いが実現するように動いてきました。 세계의 역사는 이 하나님의 소망이 실현되도록 움직이고 있습니다. それを前もって神のしもべたちに知らせてくださったのが契約です。 그것을 미리 하나님이 종들에게 그것을 알려주신 것이 언약입니다. 今日の御言葉もマルコの屋上の間に集まった人たちに与えられた約束です。 오늘의 말씀도 마가 다락방에 모인 사람들에게 주신 언약입니다. この約束を胸に抱いた100人余りの人たちが祈って約束の中に入っていると 이 언약을 가슴에 품은 100명 정도의 사람이 기도하여 언약 속으로 들어갈 때 使徒の働き2章の出来事が起きて約束の成就が始まりました。 사도행전 2장의 사건이 일어나고 언약의 성취가 시작되었습니다. そしてその成就は今も続いています。 그리고 그 성취는 지금도 계속되고 있습니다. この世界福音化の約束はずっと昔からあった契約で 그 세계 선교의 약속은 아주 옛날부터 있었던 것으로 例えば創世記12章で 예를 들어 창세기 12장에 主がアブラムに約束された地上のすべての民族はあなたによって祝福されるということも 주님이 아브라함에게 약속한 지상의 모든 민족은 너로 인하여 축복을 받는다는 것도 今行われている世界福音化として成就していっています。 지금 행하여지고 있는 세계 복음화로서 성취되어지고 있습니다. そういう世界福音化の約束契約が聖書の中にたくさん書いてあります。 그런 세계 복음화의 언약이나 약속이 성경의 많은 부분에 적혀 있습니다. 伝道とは私たちが何かすることではなく 전도라는 것은 우리들이 무언가를 하는 것이 아니라 世界的な歴史の流れの中で 세계적인 역사의 흐름 속에서 神様が約束されたことを一つ一つ実現していってくださっていることです。 하나님이 약속하신 것을 하나하나 실현시켜 주시는 것입니다. 私たちはその神様の働きの流れの中で 우리들은 그 하나님의 역사의 흐름 속에서 用いられてキリストを伝える人たちです。 사용되어지고 있고 지는 그리스도를 전하는 사람들입니다. 次にキリストを伝える教会という部分を確認しましょう。 다음은 그리스도를 전하는 교회라는 부분을 확인해 보겠습니다. 先週の説教の中にあった2人または3人が集まって心を一つにして祈るとき、主はその中におられ、
その祈りは叶えられるというマタイ18章19節の御言葉を思い出してください。 저번 주에 설교 가운데 있었던 2명이나 혹은 3명이 모여서 마음을 합하여 기도할 때 주님은 그 가운데에 계시고 그 기도를 들어주신다는 마태복음 18장 19절의 말씀을 기억하시기 바랍니다. 教会が集まって心を一つにして祈るときに神様は大きく答えてくださいます。 교회가 모여서 마음을 하나로 하여 기도할 때 하나님은 큰 응답을 해주십니다. 私たちが祈るべきことはいろいろありますけれども、 우리들이 기도해야 하는 것은 여러 가지가 있습니다만 一番大事なことは世界福音化の約束を握って伝道宣教のために祈ることです。 제일 중요한 것은 세계 복음화의 약속을 잡고 전도 선교를 위한 기도입니다. 今日の使徒の働き1章8節の御言葉を胸に抱いて祈っていた人たちが 오늘은 사도행전 1장 8절의 말씀을 가슴에 품고 기도하였던 사람들이 使徒の働き2章でその約束の成就を見ました。 사도행전 2장에서의 그 언약을 성취하는 것을 보았습니다. そしてその後迫害という事件が起こるんですけれども、 그리고 그 뒤에 박해라는 사건이 일어나지만 それを通してもサマリアへ福音が届くことになり、やはり御言葉が成就しました。 그것을 통해서도 사마리아에 복음이 전달되었고 역시 말씀은 성취되었습니다. 使徒の働き13章のアンテオキアの教会では 사도행전 13장의 안디옥 교회에서는 断食しながら祈りに集中しているとバルナバとサウルを宣教師として送り出す働きが起きました。 금식을 하면서 기도에 집중할 때 바나바가 사울을 전도사로 파송하는 역사가 일어났습니다. これも祈りの答えであり、御言葉の成就です。 그것도 기도의 응답이고 말씀의 성취입니다. そのようにして初代教会は教会として答えを受けてきました。 그와 같이 초대교회는 교회로서 응답을 받아갔습니다. 私たちも教会として心を一つにして祈り、 우리들의 교회도 교회로서 마음을 하나로 합하고 伝道宣教の答えを受けていきたいと思います。 전도 선교의 응답을 받아가기를 원합니다. さて、ここでミッションライフ教会という名前について説明したいと思います。 여기서 미션 라이프 교회라는 이름에 대해서 설명을 하려고 합니다. 2014年に開拓伝道を始めたんですけれども、その時は文教小石川教会という名前でした。 2014년에 개척 예배를 시작했을 때는 문경 소천교회라는 이름이었습니다. 教会の名前はシンプルに地名だけで良いと思っていたので、 교회의 이름은 심플하게 지명만 하는 것이 좋다고 생각하였기 때문에 自分たちが住んでいる地域の名前をつけて始めました。 우리들이 살고 있는 지역의 이름을 붙여서 시작하였습니다. しかし半年ほど経った頃、 하지만 반년 정도 지났을 때 礼拝の場所も文京区ではなかったし、 예배의 장소도 문경구가 아니고 集まってくる人たちも文京区の人ではなかったので、名前を変えることにしました。 모이는 사람들도 문경구의 사람들이 아니었기 때문에 이름을 바꾸게 되었습니다. 最初は青山のカフェのようなおしゃれな名前にしようかとも思ったんですけれども、 처음에는 아오야마의 카페와 같은 멋진 이름으로 할까도 생각했지만 老若男女が集える教会にするにはもうちょっと簡単な分かりやすい名前が良いと思ってミッションライフ教会としました。 남녀노소가 모이는 교회로 하기 위해서는 좀 더 간단하고 알기 쉬운 이름이 좋다고 생각하여 미션 라이프 교회라는 이름을 지었습니다. この名前にはいくつかの意味を込めています。 이 이름에는 몇 가지의 의미를 담고 있습니다. まずはミッションライフとは私たちが行っていくのは命のミッションだということです。 먼저 미션 라이프라는 것은 우리들이 해야 할 것은 생명의 미션이라는 것입니다. すべての人を生かしていく命の働きを行っていきます。 모든 사람을 살리는 생명의 역사를 해 나가는 것입니다. 次にミッションライフとは伝道者の生活をしていくということです。 다음의 미션 라이프라는 것은
전도자의 생활을 해나가는 것입니다. 24時間福音を味わい、24時間宣教を行います。 24시간 복음을 맛보고 24시간 선교를 행하는 것입니다. 24時間宣教するというのは、仕事や勉強、家事、生活も宣教との関わりの中で見ていくということです。 24시 선교를 행한다는 것은 일이나 공부, 가사, 생활의 선교와 관계 속에 살피는 것입니다. そのようにしていくと、夜中に見る夢も宣教の夢を見るようになってきます。 그렇게 해나간다면 밤에 꾸는 꿈도 선교의 꿈을 꾸게 될 것입니다. そして毎日の生活の中で聖霊の導きを正確に受けるようになって、 그리고 매일 생활 속에서 성령의 인도를 정확하게 받게 되고 神様が用意してくださるいろんなきっかけを通して弟子が立てられるようになります。 하나님이 준비해 주신 여러 가지의 기회를 통해서 제자가 세워지게 됩니다. 命のミッションを 생명의 미션을 生活の中で体験するミッションライフ協会の皆さんであるようにと願います。 생활 가운데 체험하는 미션 라이프 교회의 여러분이 되시기를 간절히 원합니다. 最後に私たちは騙されないようにしたいと思います。 마지막으로 우리들은 속지 않게 되기를 바랍니다. みんな豊かに幸せそうに暮らしているのに、あの人たちにキリストが必要かな、そんなふうに思う人もいると思います。 모두 풍족하고 행복한 것처럼 살고 있는데 그 사람들은 그리스도가 필요할까? 그렇게 생각하는 사람도 있을 것입니다. しかし、人はこの世のものでは満足できないし、暗闇の力は確実に人を蝕んでいきます。 하지만 사람은 이 세상의 것에 만족할 수 없고 흑암의 힘은 확실하게 사람을 좀먹고 있습니다. 昨日のニュース記事で人々が抱えている心の闇についての記事がありました。 어제 뉴스의 기사에서 사람들이 품고 있는 마음의 어둠에 관한 기사가 있었습니다. 最近人気女性アナウンサーや女優たちが自分の黒い感情を次々とさらけ出して話題になったそうです。 최근 인기 있는 여자 아나운서나 여배우들이 자신의 어두운 감정을 속속히 드러내어서 화제가 되고 있었습니다. 彼女たちが容姿にも恵まれ、地位や収入面でも成功したと思われていたのに、 그녀들은 외모도 타고났고 지위나 수입을 보아도 성공한 것처럼 생각되는데 自分の存在意義が見出せない、 자신의 존재 의의를 찾아낼 수 없고 人生に虚しさを覚えると感じていたことに、 인생의 허물을 느끼고 있다는 것에 대해서 多くの人は驚きました。 많은 사람은 놀랐습니다. また同時に自分も同じだと共感したそうです。 그리고 동시에 자신도 같다라는 공감을 하였다라고 합니다. 表面的には楽しそうに見える、 표면적으로는 즐거워 보이고 ちゃんと整っているように見えても、やはり人はこの世のものでは満足できないし、 잘 갖추어진 것처럼 보여도 역시 사람은 이 세상의 것으로 만족할 수 없고 悪魔の働きにも勝てません。 악마의 역사에도 이길 수가 없습니다. 先進国であれ、発展途上国であれ、 선진국이나 개발도상국이나 豊かで美しい現場であれ、貧しく問題の多い現場であれ、 풍성하고 아름다운 현장이라도 가난하고 문제가 많은 현장이라고 해도 神様から離れていればどこも同じです。 하나님을 떠나 있다면 어디나 마찬가지입니다. 悪魔は人生を奪い、 악마는 인생을 빼앗고 人間関係を奪い、 인간 관계를 빼앗고 生活を奪い、 생활을 빼앗고 命を奪います。 생명을 빼앗아 갑니다. そこに唯一の解決を与えるのがキリストです。 그곳에 유일한 해결을 주시는 것이 그리스도입니다. 私たちの知っているこのキリストにはとてつもない価値があります。 우리가 알고 있는 이 그리스도는 엄청난 가치가 있습니다. その宝を持っていますから、それをしっかりと味わって、 우리는 그와 같은 보석을 가지고 있기 때문에 그것을 확실히 맛보고
自信を持ってキリストを伝えましょう。 자신을 가지고 그리스도를 전하시기 바랍니다. 私には力がないのでとかうまく話せないのでという人がいますが 나는 힘이 없다 라던가 말을 잘 하지 못한다 라는 사람들이 있습니다만 神様は福音宣教のために無能なものを用いられました。 하나님은 복음 선교를 위해서 무능한 자를 사용하십니다. 後の方になるとパウロやアポロのようなエリートも出てくるんですけれども 나중에는 바울이나 아폴로 같은 엘리트도 나옵니다만 最初の教会の弟子たちはお金も学もない漁師たちであるとか 초대교회 제자들은 돈도 학력도 없는 어부이거나 社会的力のない女性たちでした。 사회적 힘이 없는 여자들이었습니다. しかしイエス様はわざわざ彼らを選んで用いられました。 하지만 예수님은 일부러 그들을 선택하여 사용하셨습니다. また私は口下手だと言ってミッションを辞退するモーセに対して 또한 우리들이 말을 잘 하지 못한다고 하여 미션을 사퇴한 모세에 대해서 主は誰が人に口をつけたのかと言って怒られました。 주님은 누가 입을 만들었는가 라고 말하고 화를 내셨습니다. 私が一緒にいるから必ずできるし、アロンのような話せる人も私は備えているとそのようにおっしゃいました。 내가 옆에 있기 때문에 반드시 잘 될 것이고 아론과 같이 말을 잘하는 그 아론을 옆에 둘 것이다 라고 말하셨습니다. 伝道宣教は人がやることではなくどこまでも神様の働きですから必ずできることです。 전도, 선교는 사람이 하는 것이 아니라 어디까지나 하나님의 역사이기 때문에 반드시 이루어집니다. どんな人でもこの祝福を受けていきます。 어떠한 사람이라도 이 축복을 받게 됩니다. どんな教会でもこの祝福を受けていきます。 어떤 교회라도 이 축복을 받게 됩니다. ただ主の御言葉を信じてこの祝福を受けていきましょう。 오직 주님의 말씀을 믿고 이 축복을 받으시기 바랍니다. お祈りをします。 기도드리겠습니다. 神様、 하나님, 私たちを宣教の祝福の中に入れてくださっていることを感謝します。 우리들을 선교의 축복 가운데 넣어주신 것에 대해 감사를 드립니다. あなたが最も喜ばれる重要な働きのために生きられることを感謝します。 하나님이 무엇보다도 기뻐하시는 중요한 역사를 위해서 살게 된 것에 감사를 드립니다. あなたの約束通りに 하나님의 언약대로 私たちの生活においても 우리들의 생활에 있어서도 教会においても 교회에 있어서도 宣教の祝福を体験していくようになりますように。 선교의 축복을 체험해 나갈 수 있도록 하옵소서. イエス・キリストの皆で祈ります。 예수 그리스도 이름 받들어 기도드립니다. アーメン。 では賛美をしながら献金を捧げます。賛美歌は新韓日賛唱歌497番「いともかしこし」です。
11番「シオンよ急ぎ伝えよ」の2節を歌って、そして最後のお祈りをして終わります。